มา มา เอฟซี มาฟังเรื่องใหม่นำกัน ผู้ก็ได้เรื่องมาเมื่อวานนี้เอง เรื่องนี้น่าสนใจเด้ น่าสนใจแล้วก็สิมีข้อคิดหลายขนาดสำหรับผู้หญิงเฮา สำหรับลูกผู้หญิง เพิ่นก็มาเว้าให้ฟังเนาะ ก็เลยสิเอามาถ่ายทอดอีกทีหนึ่ง มีผัว แล้วอยู่ดีๆ ผัวถิ่ม อยู่นำกันมา 3 เดือน นี่คือผัวใหม่เด้ เพิ่นมีผัวมาก่อนหนึ่งคน แล้วผัวเนี่ยตายจากไป ด้วยโรคภัยไข้เจ็บนี่แหละ แล้วก็มีลูกสองคน พอตัวเองโสด พอโสดแล้วก็มองหาคนใหม่ มองหาผู้ชายคนใหม่เพื่อจะมาช่วยดูแล นำพาทำมาหากินเลี้ยงปากเลี้ยงท้อง ก็เป็นปกติคือจั่งกับผู้หญิงคนอื่นทั่วไปนี่ละ แล้วพอได้ผัวใหม่มา อยู่นำกัน 3 เดือน 3 เดือนกว่าๆ เขาผัดถิ่ม อยู่ดีๆ อยู่นำกันดีๆ เด้ ฮักแพงกันอยู่ แล้วเขาก็หอบเสื้อผ้าหนี บ่ให้เหตุผลใดๆ เลย หนีแบบว่าจั่งใดอะ ตั้งตัวบ่ติดอะ ผู้เป็นเมียนี่ สิว่าเขามีผู้หญิงคนใหม่บ่ สิว่าเขาแอบมีกิ๊กมีชู้บ่ ก็คือบ่ฮู้ เพราะว่าบ่ได้จับพิรุธหรือว่าบ่ฮู้ แล้วก็บ่มีท่าทีหยังที่เปลี่ยนไป แล้วทำใจบ่ได้ พ่อแม่ก็ว่า โอ้ย สมาซั่วแท้ ผัวก็เคยมีมาแล้ว กับผู้ชาย เขาบ่ฮักเขาถิ่มหนียังสิเป็นบ้าเป็นบอ เสียอกเสียใจ เป็นบ่เป็นผู้เป็นคนนะ บาดทีนี้อยู่บ่ได้ อยู่บ่ได้ ความคิดน่าจะไปตามผัวหรืออิหยังจั่งใดบ่จัก พ่อแม่ก็บ่ฮู้เด้ เอาลูกมาถิ่มไว้ให้ บ่บอกบ่กล่าวหยัง ก็บ่บอกว่าข้อยสิไปเฮ็ดงานเด้อ สิส่งเงินมาให้ใช้นู่นนี่นั่น บ่เว้าหยัง เอาลูกมาไว้ให้แล้วก็ไปเลย บ่มีการสั่งเสีย บ่มีการบอกลา พ่อแม่ก็เสียใจเนาะว่า โอ้ย เลี้ยงใหญ่แล้ว ก็สิมาให้เลี้ยงลูกสูอีกติ ลาวก็ว่า คือแบบ ก็คือพ่อแม่ทั่วไปนั่นล่ะ ฐานะก็ค่อนข้างที่จะลำบาก กินอดๆ อยากๆ ซะไป แล้วคือว่า เว้าง่ายๆ ว่าเจ้าของนี่ก็ยังแบบว่า กินอดๆ อยากๆ แล้วก็สิมารับภาระอีก แต่ว่าเฮ็ดจั่งใดล่ะ แม่มันหนีแล้ว ลาวก็ต้องก้มหน้ารับชะตากรรมไป ตายายหาเลี้ยงหลานน้อย เวลาผ่านไปนับเป็น 10 ปี สู้ซน เฮ็ดทุกอย่าง ขอให้ลูกหลานได้กิน ให้เพิ่นได้เติบโต ว่าซั้นเถาะ เว้าง่ายๆ ซะ ก็จั่งบุญเด้ ลูกหลานลาวก็เป็นคนฮู้ผู้ดี เป็นผู้คนฮู้ผู้ดี บาดนี้ก็ตั้งใจเรียน เรียนเก่งเบิดทั้งสอง แต่ว่าแม่นี่บ่เคยส่งข่าวกลับมาเลย คันว่าไปเฮ็ดงาน คือบ่เห็นส่งเงินมาให้ คันว่าไปแล้ว มีงานมีการทำแล้ว คือบ่หวนกลับมาแหน่ คือบ่ส่งข่าวแหน่ หยิบยื่นแหน่ ในสิ่งที่พวกเงินๆ ทองๆ เว้าง่ายๆ ซะ พ่อแม่ก็คิดเด้เนาะ ลาวก็น้อยใจว่า โอ้ บัดเลี้ยงลูกใหญ่แล้ว ก็สิว่ามาเอาลูกไปซะละเนาะ ลาวก็คิดเด้ คิดเอาไว้นะ บาดนี้หายสาบสูญไปเลยนะ ผู้เป็นลูกสาว ลูกแท้ๆ เนี่ย มาวันหนึ่ง ความคิดที่ลาวเคยคิด เคยแบบว่า เคยเว้ากันไว้สองตายายเนี่ย มันก็เป็นจริง ลูกสาวกลับมา ลูกสาวกลับมากับผัวใหม่ ผัวคนที่สามเด้ กลับมาบาดมาเห็นลูก มาเห็นลูกสองคนนี้ใหญ่แล้ว เว้าง่ายๆ ว่าใหญ่พอใช้งานแล้วจั่งซี้นะ มาเห็นก็ชื่นชม ชื่นชม ดีใจ วันนี้เป็นแม่ คิดฮอดหลาย แต่ว่าช่วงเวลานั้น คือแบบชีวิตมันแบบว่า มันคนเสียหลักน่ะ ก็เลยหนีไปก่อน หนีไปแบบว่าทำใจ แล้วก็ตอนนี้มีผัวใหม่แล้ว เข้มแข็งแล้ว คือตอนนี้น่ะ คือมีเงินมีหยังแหน่จั่งซี้ ก็เลยกลับมา กลับมาย้อนความคิดฮอด คิดฮอดลูก เพิ่นก็เว้าไปคือ ซึ่งพ่อกับแม่ก็สิเว้าหยังบ่ได้เด้เนาะ เพราะว่าเขาก็เป็นแม่เป็นลูกกันจั่งซี้นะ ลาวก็ได้ดักคอไว้ว่า อย่าสิว่าเลี้ยงใหญ่แล้วมาเอาไปเด้อ ลาวว่า จั่งใดจั่งใดก็ขอให้เพิ่นอยู่นำซะ สองคนนี่ พอได้เบิ่งตายายยามแก่ชรา ขอนำ ลูกสาวนี่ก็คือแบบว่าก็บ่เว้าต่อเนาะ ว่าอิหยังจั่งใดจั่งซี้นะ คือเว้าง่ายๆ ว่าพ่อแม่ดักคอแล้วก็เลยแบบ ตัดบทไปก่อนจั่งซี้นะ ก็เลยเงียบไป พอมาครั้งนี้นี่ เอาเงินใส่มือให้แหน่เนี่ย เล็กน้อย พอได้ว่าใช้ พอให้เพิ่นดีใจจั่งซี้นะ พอให้เพิ่นดีใจ พอให้เพิ่นใจชื้น หลังจากที่หายไปหลายปี แล้วทีนี้ก็กลับไปทำงานคือเก่า บ่กล้าเอ่ยปากขอเอาลูกไป ถึงใจจริงนี่อยากเอาไปเด้ อยากเอาไปเพราะว่าเขาใหญ่แล้ว ก็สิเฮ็ดงาน ทำงานทำการ หาแบบว่า ก็สิช่วยงานได้ในระดับหนึ่งจั่งซี้นะ พ่อแม่ก็บ่ถามดอกว่า ช่วงเวลาที่เจ้าหายไปนี่ไปเฮ็ดหยังมาแหน่ อิหยังแหน่ ก็บ่เคยถาม บ่เคยเว้า ก็ฮู้แต่ว่าเพิ่นมีชีวิตที่ดีขึ้น ยิ้มแย้มแจ่มใส แล้วก็ว่ามีความสุขกับผัวใหม่ก็บ่เป็นหยัง ลาวว่า ให้เพิ่นไป ลาวก็เว้า คือแบบคลอน้ำตาเลยเด้ บาดนี้ผ่านไป 5 เดือน โทรมาหาแม่ว่า สิเอาลูกมาเฮ็ดงานนำ เขาก็ใหญ่แล้ว แล้วก็คือเพิ่นว่าผัวนี่รับเหมาก่อสร้าง แบบว่าเฮ็ดบ้านเฮ็ดหยังทุกอย่าง เป็นงานเกี่ยวกับก่อสร้างนี่เฮ็ดเบิดจั่งซี้นะ ก็เลยว่าเอาลูกมาเฮ็ดงานนำ อย่าสิให้มันเรียนเถาะ เรียนไปมันก็บ่ได้เป็นหยังนำเขาดอก ยิ่งเรียนไปยิ่งใช้เงินหลายเด้แม่ ก็เว้าไปว่าให้เพิ่นมาเฮ็ดงาน ก็สิได้เงินในส่วนเนี่ย พอได้ส่งให้เจ้าใช้ตั่ว เฒ่าแล้วเจ้าก็เลี้ยงเขาใหญ่แล้วจั่งซี้นะ เจ้าสิมาหาเลี้ยงเขาหยัง ถ้าเกิดว่าเขาเรียนเนี่ย เจ้าต้องหาเลี้ยงหาส่งเขาเด้ เจ้าสิไหวซั้นบ่ ข้อยนี่ยอมรับเลยว่าข้อยส่งบ่ไหว คือเพิ่นก็เว้าไป ก็คือเหตุผลพอฟัง ผู้เป็นตายายนี่ก็เลยว่า แล้วแต่ ก็ถามเขาความสมัครใจเขาเบิ่งก่อนว่าลูกนั่นสิไปบ่ ถ้าเกิดว่าเขาไป ก็ให้เป็นการตัดสินใจของเขาเด้อ ก็ถามลูก ลูกทั้งสองคนนี่ก็สงสารตายายเนาะว่าถ้าลูกเรียนไปเนี่ย มันจะเป็นภาระ ตายายก็สิหาส่ง คืออายุหลายแล้ว เอาจั่งซี้ซะ ตัดสินใจไปทำงาน ไหนๆ ก็คือว่าเป็นแม่เนาะ ผู้เป็นแม่จั่งซี้ ก็สิเป็นอนาคตที่ดีอะ ลูกก็คิดไปจั่งซี้นะ ก็เลยตัดสินใจมาอยู่นำแม่ มาทำงาน ลูกนี่เป็นชายเป็นหญิง พี่น้อง มาก็เฮ็ดงาน เป็นคนที่ขยันเด้ ทำงาน ช่วยเหลือพ่อแม่ได้มากทีเดียว ย้อนกลับมาหาตากับยายเนาะ แม่นแล้ว ถืกคักแล้วว่า เลี้ยงใหญ่แล้ว พ่อแม่มันสิมาเอาไป แม่สิเอาไปใช้ เอาไปซ่อยงานก็ว่าอยู่ ก็ให้เงินเดือนก็จ้างนั่นล่ะ ไปเดือนแรกเดือนสองนี่ หลานสองคนนี่เงินเดือนออกก็ส่งมาให้ยาย เก็บไว้ใช้แค่เด็กน้อย บาดนี้ตากับยายก็ โอ้ย ก็ดีใจเด้เนาะว่า จั่งใดจั่งใด พอไปทำงานแล้วมันก็จักความอยู่ เอ้า ขอให้ลูกให้หลานน่ะมีความสุขกับงานที่เฮ็ด ให้เก็บ ให้เงินได้เงินได้ทองได้หลาย ภาษาแบบว่า คือผู้เฒ่าเข้าใจจั่งซี้นะ บาดนี้ก็เฮ็ดไป เข้าสู่เดือนที่ 3 ที่ 4 ไปจั่งซี้ ก็เห็นว่าแม่เนี่ยเก็บเงินไว้ให้ แม่เก็บเงินไว้ให้ส่วนหนึ่ง ก็ส่งมาให้ยายอยู่เล็กน้อย สองคนรวมกันจั่งซี้ ก็เริ่มหดเริ่มหายไป เดือนถัดไปนี่ก็บ่เห็นส่ง ว่าแม่เก็บไว้หมด แม่ให้เฉพาะพอได้กิน หลานโทรมาหา บ่ฮู้ว่าเป็นความไผกัน ว่าความไผจริงแท้จั่งซี้นะ หลานน่ะว่า แม่เก็บไว้ แม่ให้ใช้เฉพาะแต่ละเดือนเท่านั้น แม่บอกว่าถ้าเกิดถึงเวลาส่งแม่สิส่งเอง หลานก็ชี้แจงมาแบบนี้เนาะ เอ้า ก็บ่เป็นหยัง แม่ลูกเขาก็สิเว้าสิจากันได้ก็บ่แปลก ลูกก็ทำงานไป ทำงานไป บาดนี้หลังๆ เด้ หลังๆ บาดนี้หลานนี่โทรมาว่าแม่นี่บ่ให้เงินใช้เลย ทำงานก็ทำงานซื่อๆ จั่งซี้นะ ก็เลยแบบว่าบ่พอใจ บ่พอใจก็เลยแบบว่าหนี หนีจากแม่เนี่ย หนีจากแม่ หนีจากพ่อเลี้ยง แรกเนี่ยคือลูกชายนี่ไปก่อน ว่าบ่ทนบ่อยู่ เงินก็บ่ได้ แล้วก็คือแบบใช้งาน เฮ็ดงานบ่ได้มีวันหยุด แต่ว่าบ่ให้เงินใช้ แม่บ่ให้เงินใช้เลยจั่งซี้ ก็เลยหนี หนีไปทำงานหม่องใหม่ ก็บ่ส่งข่าวมาหายายกับตาเลย แล้วก็บ่ส่งข่าวหาแม่เลย ตัดขาด ตัดขาดช่องทางติดต่อทุกอย่างเลย เหลือแค่ลูกสาว บาดนี้เหลือแค่ลูกสาวก็เป็นคือกัน เป็นคือกันแล้วหนัก คือเป็นผู้หญิงเด้ หนักแล้วบาดนี้ลูกสาวนี่คือแบบว่าพ่อเลี้ยงนี่ค่อนข้างที่จะแบบว่า คือแบบว่าเพิ่นมีความคิดที่แบบ บ่ซื่อ บางครั้งบางทีนี่ก็สิเข้าใกล้เข้าหาโดยแบบว่าเกินความจำเป็น ทางลูกเนี่ยก็รู้สึกว่าบ่ปลอดภัย บ่ปลอดภัยว่าพ่อเลี้ยงนี่คือจั่งกับเพิ่นแบบว่ามีท่าทีแปลกๆ บางครั้งบางทีนี่ก็มีการสัมผัสใกล้ชิด จับต้อง ถูกเนื้อต้องตัว ลูกสาวก็เลยรู้สึกบ่ปลอดภัย ก็เลยบอกตากับยาย ยายเด้ว่า ให้หนีเลยลูก หนีไปเฮ็ดงานหม่องใหม่ อย่าไปสนใจ จั่งใดจั่งใดแม่โตนี่ก็บ่ได้เลี้ยงมาแต่น้อยๆ อย่าสิไปให้ความสำคัญปานนั้น ถ้ามันบ่รู้สึกบ่ปลอดภัยก็กลับมาบ้าน หรือไปหาเฮ็ดงานหม่องใหม่เด้อลูกเด้อ ให้เอาตัวรอดเจ้าเอง เพราะว่าตายายนี่สิบ่สามารถเป็นหูเป็นตาหรือว่าดูแลเจ้าได้ ลาวก็บอกช่องทางไปเนาะ หลานก็ได้ฟังแบบนี้แล้ว รู้สึกบ่ปลอดภัย ก็เลยหนี หนีบ่ให้แม่ฮู้คือกัน ไปทำงานหม่องใหม่ ไปทำงานหม่องใหม่ เฒ่าแก่ก็ดีดี แต่ว่าก็ยังติดต่อตายายอยู่ ว่าอย่าบอกแม่เด้อ ย้านแม่น่ะมานำเอา ย้านแม่มาตามเอาไปอยู่ ลูกหลานบ่อยากกลับจั่งซี้นะ รู้สึกว่าอยู่ไปเนี่ย มันสิเป็นอันตรายต่อเจ้าของ เว้าแล้วก็คอแห้งพี่น้อง มันสิเป็นอันตรายต่อเจ้าของ พอหลานได้งานใหม่นี่ คือเฒ่าแก่ก็ดีดี คนจ้างเนาะ แล้วก็ เพราะว่าหลานสาวนี่ก็ยังติดต่อกับตายายอยู่ตลอด บ่คือผู้เป็นพี่ชาย พอพี่ชายหายไปก็คือแบบว่า ตัดช่องทางการติดต่อทุกอย่างเลย บาดนี้ลูกสาวแท้ๆ เนี่ย เอ้า คิดว่าสิเนรคุณส่ำใดเจ้าว่า ฟังไว้เด้อพี่น้อง คันไผเป็นจั่งซี้อย่าหาทำ คือบ่พอใจ คิดว่าพ่อกับแม่เนี่ย ยุแย่ให้ลูกสาวเพิ่นนี่หนีจากเพิ่น เนรคุณแม่เพิ่นว่า มีงานให้เฮ็ดดีๆ บ่เฮ็ด หวังว่าสิได้พึ่งพาลูก พอตอนใหญ่ได้ซ่อยเวียกซ่อยงาน มันหนีไปนำ ไปฮ้ายพ่อฮ้ายแม่เด้ เป็นนำเจ้านี่ล่ะ เป็นนำเจ้านี่ยุแย่ให้มันหนี ให้มันเนรคุณผู้เป็นแม่ แทนที่สิตอบแทนบุญคุณ เบิ่งมันเฮ็ดติล่ะ ไปฮ้ายไปด่า คือเว้าเบิด เว้าให้แม่นี่ว่า แม่เนี่ยบ่ฮักลูก ให้หลานนี่หนี ให้หลานไปเฮ็ดงานหม่องใหม่ บ่ให้หลานนี่อยู่ซ่อยงาน เว้าจนพ่อกับแม่เนี่ย ทนฟังบ่ไหว ทนฟังบ่ไหว บาดนี้ลาวก็ว่าเนาะ ห้วย สิคำว่าสิตอบแทนบุญคุณนี่ให้คิดให้ดีเด้อลูก จริงอยู่ว่าเจ้าเป็นคนอุ้มท้อง จริงอยู่ว่าเจ้าเป็นคนคลอดเขาออกมา แต่ว่าคนเลี้ยงเนี่ยคือแม่เด้ ลำบากตรากตรำ จะเอามาถิ่มไว้นับเกือบ 10 กว่าปี เกือบ 20 ปี จนจวบจนถึงทุกวันเนี่ย พอเลี้ยงใหญ่แล้วเจ้าก็เอาไปช่วยงาน เอาไปทำงาน เอาไปใช้งานแบบนี้ เจ้าเฮ็ดแบบนี้มันบ่ถืกเด้ เจ้าก็สิมาโทษพ่อโทษแม่จั่งซี้บ่ได้ บาปกรรมมันมีเด้อลูกเอ้ย สิ่งที่มันบ่แม่น สิ่งที่มันบ่จริงก็มาหาเว้าหาว่าจั่งซี้ มันสิเป็นบาปเป็นกรรมต่อกัน อย่าหาทำ อย่าหาเฮ็ด ลาวว่า ผลสุดท้ายแล้ว เจ้าสิได้อยู่คนเดียว สิบ่มีไผเหลียวแลเจ้าเลย เพราะก่อนหน้านี้เจ้าก็ถิ่มเขาไป พอเขาใหญ่แล้ว เจ้าก็หวนกลับมา เพราะหวังว่าสิได้ประโยชน์ในตรงนี้ อย่าสิคิด เขาใหญ่แล้ว ลูกนี่เลี้ยงมันก็เลี้ยงได้แต่โต บ่มีไผดอก สิเฮ็ดให้ สิเว้าให้เขานี่หนีจากผู้เป็นแม่ได้ เขาอยากไปเอง เจ้าเลี้ยงดูดูแลเขา บ่ได้ดูแลด้วยความฮัก เขาทนบ่ได้เขาก็หนีตั่ว เพราะเขาใหญ่แล้ว เขามีความคิดเป็นของตัวเองแล้ว มันบ่มีไผไปเสี้ยมสอนดอก ผู้เป็นแม่ก็บ่ฮู้ว่าสิเว้าจั่งใดดีเนาะ ก็ได้แต่แบบว่า ได้แต่คำเว้า เฮ็ดหยังก็บ่ได้ บาดนี้เพิ่นบ่พอใจ เพิ่นบ่พอใจ เพิ่นก็กลับไปอยู่กับผัวคือเก่า แต่ว่าก็มาเว้าแบบว่าทำร้ายจิตใจลาวนะ ผู้เป็นแม่ ผู้เป็นเลี้ยงหลานมาจั่งซี้ ว่าลาวเป็นนำลาวนี่เอาหนี แต่ว่าลาวบ่ฮู้เรื่องหยังจั่งซี้ ลาวบ่ฮู้เรื่องฮู้ราว ลาวว่า เป็นจั่งซี้ก็มีเนาะคน โอ้ย บ่คิดบ่ฝันว่าลูกในไส้นี่ ว่าลูกในไส้ข้อยแท้ๆ จะเป็นแบบนี้ ลาวว่า ลาวเว้าให้ฟังเนาะ แต่ว่าก็ซ่างมันเถาะ ก็บ่ได้เคียดได้ขมดอก เว้าแล้วก็แล้วไป ด้วยความที่ว่ามันอัดอั้นตันใจ ลาวว่า ความเสียใจของผู้เป็นแม่ แล้วทีนี้ชีวิตหลังจากเนี่ยลำบากเด้ ผู้เป็นผัวนี่ก็บ่ถูกกัน ทะเลาะกัน ระหองระแหงกันเรื่อยมา เรื่อยมานับจากนั้น ว่าก็สงสัยว่าผัวนี่มีชู้ มีกิ๊ก คบผู้หญิงคนใหม่จั่งซี้นะ ก็ทะเลาะกัน บ่ลงรอยกัน เลิก เลิกบาดนี้ คือจั่งสิเป็นคือจั่งแม่เว้านี่เด้ คือจั่งกับคำเว้าของแม่ว่าสุดท้ายเนี่ยจั่งสิได้อยู่คนเดียว สิได้ใช้ชีวิตอยู่คนเดียว บ่มีไผเหลียวแล หลังจากผัวถิ่มหนีคนที่สามนี่ ทะเลาะกันบ่อยก็เลยเลิก เลิกแล้วบาดนี้ก็อยู่ผู้เดียว แบบว่าอยู่แบบเลื่อนลอยน่ะ ก็บ่มีไผสิแบบว่าเหลียวแล ลูกเขาก็ตัดขาด แบบว่าบ่ติดต่ออีกเลยจั่งซี้นะ บ่ติดต่อกลับมาอีกเลย ผู้เป็นยายเนี่ยก็ติดต่ออยู่ ผู้เป็นลูกสาวก็ติดต่อหา แต่ว่าผู้เป็นแม่จริงๆ เนี่ยบ่สนใจ ด้วยความที่ว่าเอาเขาไปอยู่นำแล้วก็บ่ฮัก บ่ได้ฮัก บ่ได้ใส่ใจ บ่ได้ดูแลเท่าที่ควรจั่งซี้นะ มีแต่ใช้งานแล้วก็คิดแต่เห็นแต่ผลประโยชน์จั่งซี้นะ เขาก็เครียด เขาก็หนี เพราะว่าจะบ่ได้เลี้ยงเนาะ มันก็คือว่าได้ใหญ่แล้ว เขามีความคิด หลังจากนั้นชีวิตเพิ่นเนาะ ลาวว่าชีวิตลูกสาวแม่นี่ก็เป็นแนวนี้เด้ ลาวว่า เป็นคนที่แบบว่า สำมะเลเทเมา บ่มีอนาคต คือเว้าง่ายๆ ว่าเพิ่นสิเสียใจหรือใดล่ะ แล้วบาดนี้คือแบบว่าค่ำไสนอนหั้นไปเรื่อยๆ หากินพอแต่กุ้มปากกุ้มท้อง ผัวนี่ทันใดก็เอา ทันใดก็เอา พ้ออยู่ไสก็เอาอยู่หั้น คือเว้าง่ายๆ บ่ได้มีแบบว่าจุดมุ่งหมายอิหยังของชีวิต ไปวันๆ ลาวว่า โอ้ย แม่ก็รู้สึกเสียใจเด้ว่า มันเป็นนำแม่บ่ ได้เว้าออกไปว่า สิ่งที่ลูกได้มาเฮ็ดกับลาวจั่งซี้นะ มันสิเป็นเวรเป็นกรรม มันเป็นนำแม่บ่ เว้าแบบนี้ ก็เลยเพิ่นก็เลยได้รับกรรม เพิ่นก็เลยได้ใช้ชีวิตแบบว่าระเหเร่ร่อน บ่มีจุดหมายปลายทาง บ่มีอนาคต ผัวก็ถิ่ม เอาผัวใดก็พอแต่ว่าเอามานอนนำ บ่ได้เลี้ยงได้ค้ำจุนชีวิตให้มันดีขึ้นจั่งซี้นะ ถ้าสิมองว่ามันเป็นนำแม่ นำคำเว้าของแม่บ่ มันก็บ่แม่นดอก มันเป็นนำกรรมที่เจ้าของสร้างมากกว่าเนาะ เป็นนำสิ่งที่เจ้าของเฮ็ด เลือกจั่งใดมันก็ได้จั่งซั้น เพิ่นว่า อันนี้ก็สมเหตุสมผลอยู่เด้หมู่เจ้า เรื่องราวนี้ก็ขอให้มันเป็นอุทาหรณ์เนาะ ถ้าเกิดว่าไผที่เป็นจั่งซี้อยู่ ก็ให้คิดพิจารณาให้ดี ให้ดูแล ให้เบิ่งแยง ให้ฮักคนที่อยู่นำเฮา คนที่ คำว่าครอบครัว ครอบครัวของเฮา ใส่ใจดูแลกัน อย่าสิเห็นแค่ผลประโยชน์ อย่าสิคิดว่าเอาแต่ได้ แม้แต่แม่ แม้แต่พ่อก็ถิ่ม แม้แต่แม่กับพ่อก็บ่เบิ่งบ่ดูแลจั่งซี้นะ คันสิเว้าว่าดูแลบ่ ก็บ่ดูแลเด้เนาะ เรื่องนี้ ฟังลาวเว้า ฟังที่ว่าผู้เป็นแม่เอามาเล่าให้ฟังนี่ ผู้ก็ว่าลาว เพิ่นก็บ่ได้ดูแลแม่เด้ บ่ได้ดูแล บ่ได้ตอบแทนบุญคุณ ซั้นบ่ ก็เลยเฮ็ดให้ชีวิตเพิ่นเนี่ยตกต่ำ พี่น้อง ขอให้เป็นข้อคิด ขอให้เป็นอุทาหรณ์เด้อ มีลูกมีเต้าก็เบิ่งแยงฮักแพงกัน มีพ่อมีแม่ก็เบิ่งแยงฮักแพงเพิ่น ตอบแทนบุญคุณเพิ่น อย่าสิถิ่ม อย่าสิปะกัน พี่น้องจ๋า ขอให้เป็นอุทาหรณ์ แล้วก็ข้อคิดดีๆ เนาะ เจอกันคลิปหน้าพี่น้อง ว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก เรื่องนี้ก็จบไปแล้วเนาะ ส่วนคลิปนี้ไปแล้วนะคะ ขอบคุณทุกการรับชม สวัสดีค่ะ